사지 말아야 할 선풍기. 이거는 잘 보일 거예요, 아마. 미니 선풍기. 절대 사면 안 됩니다. 자, 이게 한 5, 6천 원 한 건데, 네, 5, 6천 원. 되게 무소음이라고 했는데, 무소음은 아니고, 바람이 겁나 약해요. 한두 시간 끝나더라고요, 배터리가. 버튼식인데, 한 번 누르면 1단, 두 번은 2단, 3단. 3단까지 채보고요. 바람은 여기서 나옵니다. 지금 바람이 세기가 이 정도.